รายการสนทนาธรรมยามบ่าย ดำเนินรายการโดยแม่คำปุ่น วงศ์ภาคำ ขอเชิญท่านติดตามรับฟังได้แล้วค่ะ อันการเรียนนั้นสำคัญที่หมั่นเรียน จงพากเพียรฝึก หมั่นฝึก หมั่นศึกษา หากสงสัย หมั่นถามตามครูบา หัดเจรจาภาษาพูดจาเป็น เมื่อไม่เรียน ใดเล่าเจ้าจะรู้ เมื่อไม่ดู ใดเล่าเจ้าจะเห็น เมื่อไม่ทำ ใดเล่าเจ้าจะเป็น เลยอยากเข็น ขัดสนจนปัญญา กราบนมัสการพระเดชพระคุณท่านหลวงพ่อวิระ สีรโสโต ด้วยความเคารพเป็นอย่างสูง กราบนมัสการพระคุณเจ้าทุกรูป ทุกวัด ทุกสำนัก ขอเจริญธรรมมายังคุณแม่ชี แม่ชีพราหมณ์ ขอธรรมะสวัสดีญาติธรรมทุกท่านที่กำลังติดตามรับฟัง สถานีวิทยุเสียงธรรมพุทธสมาคม FM 104.25 เมกะเฮิรตซ์ สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ทำการออกอากาศจากวัดป่าบ้านสร้างคุย อำเภอพังโคน จังหวัดสกลนคร ญาติธรรมที่กำลังติดตามรับฟังอยู่ในขณะนี้ สามารถแจ้งผลของการรับฟัง แสดงความคิดเห็น หรือสนทนากับผู้ดำเนินรายการได้ ที่หมายเลข 042090271 ค่ะ มื้อนี้รายการสนทนาธรรมยามบ่ายจากแม่ปุ่นก็ได้มาพ่อแม่พี่น้องญาติธรรมของเฮาคือเก่าเวลาเดิม ตั้งแต่บ่าย 3 โมงจนถึงบ่าย 4 โมง เป็นเวลา 1 ชั่วโมงโดยประมาณ หากว่าญาติธรรมท่านใดอยากเข้าร่วมรายการก็เชิญได้สู่คู่สู่คนค่ะ มื้อนี้ก็เป็นอีกมื้อหนึ่งที่ได้มา มีโอกาสแล้วก็มีบุญได้เข้ามา ในวันจันทร์ที่ 27 ตุลาคม 2568 เนาะ ใกล้สิสิ้นเดือนแล้ว มื้อนี้ก็เลยหาโอกาสได้เข้ามา อ้าว พร้อมหน้าพร้อมตาค่ะ สวัสดีค่ะแม่วัน จ้า สวัสดีจ้าคุณแม่ โอ้ย ขอกราบนมัสการท่านหลวงพ่อวิระ ศิลาโชโต ด้วยความเคารพอย่างสูงเจ้าค่ะ ขอกราบนมัสการคุณครูบาอาจารย์ทุกท่านทุกรูป ด้วยความเคารพนอบน้อม ขอเจริญธรรมมาทางคุณแม่ชีแม่พราหมณ์ ญาติธรรมอยู่ทางบ้านทุกท่านทุกคน ด้วยความเคารพนับถือ ธรรมะสวัสดีค่ะ ค่ะ มื้อนี้ให้แม่วันขึ้นต้นรายการ ก็มอบให้ญาติธรรมทุกท่านทุกคนฟังพร้อมกันค่ะ ค่ะ ได้เอาอันมา องค์ใดพระสัมพุทธ สุวิสุทธากันดาร ตัดหมู่กิเลสมาร บ่มีมน บ่มีมนอีมองมัว หนึ่งในพระได้ทาน ก็เบิกบานคือดอกบัว ราคีบ่พันผัว สู่ว่าคนทากรรมจร องค์ได้ประกอบด้วย พระกรุณาดังสาครอน โปรดหมู่ประชากร มาระโอทากันดาร ชี้ทางบรรเทาทุกข์ และขี้สุกเกษมสันต์ ขี้ทางพระนฤทัน อันพ้นโศกวิโยคภัย พร้อมเบญจพิตจักร สุวาราชวิรมใส เห็นเหตุที่ไกลไกล ก็เจิดจบประจักษ์จริง กำจัดน้ำใจซ้ำ สันดานบาปแห่งชายหญิง สัตว์โลกได้พึ่งพิง มารับบาปบำเพ็ญบุญ ข้าขอประนบน้อม ศิลาเกตบังมงคล สัมพุทธกรุณา ยาภาพนั้นนิรันดร จบแล้วเนี่ย ค่ะ สาธุ สาธุ คือเคยได้ไปสวดในงานที่เพิ่นแห่พระบรมสารีริกธาตุ ไปทางวัดสามัคคีธรรม เคยสวดกับแม่บุญกอง จ้า ในครั้งนั้น ต่อมาก็บ่ได้เคยสวดเคยร้องของที่เฮาเก็บไว้ในจิตในใจในช่วงนี้เนาะ จ้า ในช่วงนี้คือเป็นช่วงที่เฮาไว้ทุกข์ให้แก่แม่พันปีหลวง จ้า ที่เพิ่นสวรรคตแล้ว ลาเฮาไปแล้ว เพิ่นจากเฮาไปแล้ว จ้า ทุกคนต้องมีการจาก เพิ่นก็อยู่นำเฮา 90 กว่าปีเนาะ จ้า แม่เนาะ 93 ปีที่ผ่านไป นี่คือสมเด็จแม่พันปีหลวง ที่เพิ่นจากเฮาไปแล้ว เฮาก็มีความอาลัยอาวรณ์เป็นธรรมดา จ้า ที่เพิ่นเคยได้สร้างบ้านแปลงเมืองมาฮอด 90 กว่าปี คือตอนที่พระเจ้าอยู่หัวรัชกาลที่ 9 เฮาก็ผ่านมาแล้ว จ้า เฮาก็ไว้ทุกข์ 1 ปี ไว้ทุกข์ อันนี้เฮาก็สิคือกัน แต่ว่าแต่เพิ่นพาเฮาเฮ็ดจั่งใดก็เฮ็ดนำเนาะแม่วันเนาะ จ้า เพิ่นพาเฮ็ดจั่งใดก็เฮ็ดนำ คือพวกข้าน้อยนี่ก็ทำหน้าที่ไป ทำหน้าที่คือเป็นทุกอย่าง ทั้งวัดก็เป็น ทั้งหมอก็เป็น ทำได้แค่ใดเฮาก็ทำแค่นั้น บ่ให้เจ้าของตัวเองเป็นทุกข์ จ้า แม่นอายุน้อยอายุหลาย เฮาก็ทำไป แม่น เพราะว่าเฮาก็เป็นอยู่ในแผ่นดินไทย จ้า เฮาก็อยากให้พ่อแม่พี่น้องญาติธรรมของเฮามีปราศจากโรคภัยไข้เจ็บ ซอยทางคุณหมอ จ้า คือมื้อนี้ก็ได้ทำหน้าที่เรียบร้อยแล้วตอนเช้า คือเป็นคลินิกเนาะ คลินิกเบาหวานจั่งซี้ แม่เป็น อสม. เนาะ ก็เลยได้ทำหน้าที่ไป เฮาทำได้อันใดเฮาก็ทำไป อันใดเฮาทำบ่ได้ มันหนักกว่าที่เฮาทำได้ ก็ จ้ะ ยกให้พวกเขาน้อยหนุ่มทำไป จ้ะ สิ่งใดเฮาทำได้ เฮาก็ทำไป นี่คือเป็นหน้าที่ทางโลกเนาะ แต่หน้าที่ทางธรรม เฮาก็มาศึกษา คือมื้อนี้ก็ได้เข้ามาทำหน้าที่คือเก่า อันนั้นก็แม่วันก็มาทำหน้าที่ แม่ปุ้นก็มาทำหน้าที่ จ้ะ คือเฮาสิได้สนทนากันในทางธรรมหลายปีแล้ว แต่ก่อนๆ ก็มีคุณหมอเพิ่นมาในวันศุกร์ วันศุกร์ของสัปดาห์ เพิ่นก็เข้ามาในรายการเพื่อสุขภาพ จ้ะ วันศุกร์เพิ่นก็มาเว้าเรื่องให้เฮาทำตัวแบบใดในการเป็นโรคนั่นโรคนี้ พิ่นก็บอกไป บอกไป ก็ได้ความรู้หลายสิ่งหลายอย่าง แม่วันที่เพิ่นเข้ามา คุณหมอเพิ่นเข้ามาในรายการเพื่อสุขภาพ จ้ะ แต่ในช่วงนี้เพิ่นบ่ได้เข้ามา แม่ปุ้นก็เลยสิทำหน้าที่แทน ในการดูแลคนไข้ ดูแลคนเบาหวาน ดูแลคนที่ติดเตียง ติดบ้าน ก็มีหลายคนคือกัน อยู่วัดก็มีเนาะ แม่วันเนาะ จ้ะ ติดกุฏิเนาะ ไปไสมาไสบ่ได้ ยู้ไป ก่อนสิได้ไปคือยู้ไป คือค่อยซักไม้กระเท้าไปก็มี หลายแบบ คนเฮาสิเป็นสมณะ หรือเป็นแม่ชีแม่พราหมณ์ ก็มีโรคมีภัยคือกันเนาะ แม่น บ่เลือกการที่เจ็บป่วย เป็นเบาหวาน จ้ะ เป็นความดัน นี่มันเป็นได้ซุคน บ่เป็นอันหนึ่งก็เป็นอันหนึ่ง บ่เป็นอันหนึ่ง แต่ว่าได้เข้ามาศึกษา คุณหมอมาแนะนำ เฮาก็แนะนำต่อให้เฮาได้ความรู้ การเฮาเป็นไข้จั่งซี้ การเฮาเป็นไข้ เฮาก็ทำสิ่งใดหมอบอกเฮา คือเบาหวานจั่งซี้ เพิ่นก็ให้ลดเนาะ จ้ะ อย่ากินหลายน้ำตาล แต่ว่าบางท่านบางคนว่า ถ้าว่ากินน้ำตาลก็อยู่บ่ได้ แต่แม่ปุ้นบ่ให้อด บ่ให้ถึงอด ให้กิน แต่บ่ให้กินหลาย มันขาดบ่ได้เนาะ ขาดบ่ได้ ขาดน้ำตาล ขาดบ่ได้ ต้องลูกอม ต้องมีติดตัว เวลาเบาหวานเฮาลง เฮาต้องได้อม นี่คือพวกที่เป็นเบาหวาน ความดันคือกัน ความดันเฮาก็อย่าไปคิดมาก บางคนคิดหลาย คิดทุกสิ่งทุกอย่าง ทำงานเกินไป จั่งซี้ ความดันก็ขึ้นสูง ขึ้นสูง เฮาค่อยมาลดลง มาพยายามทำจิตใจให้เบิกบาน ทำสิ่งที่ให้มีประโยชน์แก่ตนและแก่ผู้อื่นที่ใกล้ชิดกัน บางคนเป็นความดัน บ่อยากไปหาหมอ อันนี้ก็อันตรายคือกัน เฮาก็แนะนำ อ้าว เฮาวัดแล้ว โอ้ ความดันสูงเกินไป มัน 100 กว่า 150 160 เนาะแม่เนาะ จ้ะ มันสูงเกินไป เฮาก็แนะนำเข้าหาหมอ ไปหาหมอให้หมอวินิจฉัยว่า เฮาต้องได้กินยา หรือเขาสิพยายามให้เฮาทำตัวเอง นี่เฮาก็ฟังความหมอ เฮาสิบ่ได้กินยาตลอดชีวิต บางคนก็ทำได้ บางคนก็ทำบ่ได้ ก็บ่เป็นหยังเนาะแม่วันเนาะ จ้ะ แล้วแต่เฮาสิห่วงชีวิต จ้ะ ของเฮา ห่วงร่างกายของเฮา เฮาต้องเชื่อหมอ ฟังความหมอให้ได้ คือซุมแม่ปุ้นนี่ก็รับจากหมอมา จ้ะ ก็มาเว้าสู่ฟัง คือผู้ป่วยติดเตียงนี่เนาะ ติดเตียงก็พยายามทำตัวเองให้สบาย ฟังธรรมะ บ่มีไผอยากป่วย แล้วก็บ่มีผู้ใดอยากติดเตียงเนาะแม่วัน จ้ะ บ่อยากมีติดเตียง บ่อยากให้เป็นภาระของลูกของหลาน แต่ว่ามันเป็นแล้ว เฮาอย่าเป็นคนใจร้าย เฮาเป็นคนใจเย็น จั่งใดมันก็เป็นแล้ว บางท่านบางคนนี่ติดเตียงอยู่ก็จ่มอยู่บ่เซาเนาะแม่วันเนาะ จ้ะ จ่มให้ลูกให้หลานนี่ก็บ่แม่น แม่ใหญ่พ่อใหญ่คือรุ่นกะลาวคราวเดียวก็เป็นคนติดเตียง ก็อยากให้ทำจิตใจให้เป็นธรรม เบิ่งเจ้าของไปเรื่อยๆ จ้ะ มื้อนี้แม่ปุ้นมาเอิ้นหาผู้ติดเตียง ผู้ติดบ้าน ลางคนก็เป็นอัลไซเมอร์ ไปบ่จักกลับ ในวันไปแล้ว จ้ะ ลูกหลานได้ตามหา อ๋อ นี่คือในสมองเฮานี่มันบือ เบลอ มันบือ มันเบลอ เออ คิดบ่ออก บอกบ่ได้ จ้ะ ไปแล้วบ่จักกลับมา บ่จักเฮือนจักซาน นี่เฮาก็พยายามศึกษาธรรมะเอาไว้ จ้ะ ฟังครูบาอาจารย์ที่เพิ่นสอนให้เฮามีสมาธิ ใจเฮาสิได้เย็นเนาะ ใจเฮาสิได้เย็น สิบ่คิดหยังหลาย บ่ได้คิดหลาย ทุกคนมีโรคมานำเบิดสุคน มีโรคสุคน จ้ะ ลางคนเป็นแล้ว โอ้ย อยากไปหาหมอมื้อละสามเทื่อสี่เทื่อ มันก็เป็นไปบ่ได้เนาะแม่วันเนาะ จ้ะ เพราะว่าสังขารของเฮานี่ ถ้าเฮาอยากให้มันเป็นคือความคิดเฮานี่ มันเป็นไปได้ยาก บางท่านบ่เคยเป็น คันเป็นลงพระใจฮ้อนนะ ใจฮ้อน ทำใจทันได้ ก็เลยแนะนำให้ญาติธรรมที่เป็นแม่ก็ดี เป็นพ่อก็ดี เจ็บป่วยมา ให้ศึกษาธรรมะเอาไว้ ค่ะ เกิด มันสิรู้ว่าการเกิด เกิดแล้วก็มีแก่เนาะแม่เนาะ แม่น ก็มีเจ็บ เฮาอยู่ในช่วงเจ็บ เกิดแก่เจ็บ ในช่วงเฮาติดเตียง นี่คือเป็นในช่วงเฮาเจ็บ ต่อไป ต่อไป ก็สุดท้าย สู่ผู้สู่คนเป็นคือกันเบิด แม่น เฮาบ่ต้องคิดมาก ลางคนคิดมาก โอ้ย ย้านตาย ตายคักๆ มื้อนี้ พาไปหาหมอนี่ เอาไว้ก็บ่อยู่เนาะแม่วันเนาะ ค่ะ ฮอดวัน ฮอดมื้อ ฮอดเวลา ฮอดมื้อล่ะ อย่าคิดว่าเจ้าของสิไปหาหมอดีๆ บ่มีหมอดี แล้วก็บ่มีหมอบ่ดี แม่นบ่แม่วัน ค่ะ ในช่วงเฮายังโรคของเฮาบ่เกินไป เขาเจ้าก็รักษาได้ คุณหมอเพิ่นก็อยากให้ดีแท้เนาะ อยากให้ดี แม่นเนาะ แม่น ถ้ามันเบิดช่วงที่รักษาบ่ได้แล้ว มีเงิน 100 ล้าน 1,000 ล้าน ก็อยู่บ่ได้คือกัน แม่น นี่คือคำแนะนำของหมอ อยากให้เฮาทำจิตใจให้เบิกบาน จิตใจที่ผ่องใส ค่ะ คือท่านหลวงพ่อเทศน์น่ะ คือ คนมีความทุกข์ ทุกข์หยัง ผู้เพิ่นห่างเพิ่นมี เพิ่นก็สิมาทุกข์ตอนยามเพิ่นป่วยนั่นแหละคุณแม่ เพิ่นว่า แม่นมีเงินก็ซอยบ่ได้ มีเงิน ซอยได้อยู่หั่น แต่ว่าซอยเก็บบ่ได้เนาะคุณแม่ ค่ะ มีเงินแสนเงินล้าน ค่ะ ก็บ่มีความหมาย ถ้าร่างกายบ่แข็งแรง จ้ะ คือลูกหลานมาขอพร ขอพรนำแม่ใหญ่ นำคุณป้า มีบอกอย่างเดียวว่าขอให้สุขภาพแข็งแรงเท่านั้น ถ้าสุขภาพแข็งแรงแล้ว อิหยังก็เฮ็ดได้ แม่น ถ้าสุขภาพบ่แข็งแรง บ่มีแนวสิเฮ็ดได้ จ้ะ นี่คือเฮารักษา ก็อย่าไปน้อยใจเนาะคุณแม่ อย่าไปน้อยใจ ไปเห็นเพิ่นแข็งแรงก็อย่าว่าเพิ่นสิบ่เป็นหยัง บ่ทันได้ถึง บางครั้งบางคราวผู้ป่วย ป่วยมาหลายปีละ จ้ะ ผู้บ่ป่วยตายก่อนก็มีหลายคือกัน แม่น นี่ล่ะคือสุขภาพกาย บ่ต้องไปน้อยใจเนาะ สุขภาพจิต คุณแม่เนาะ ผู้ป่วยอยู่ก็ดี อย่าไปน้อยใจ เบิ่งเจ้าของ เบิ่งเจ้าของว่า อยากอายุ 90 หรือ 100 เฮาเว้าได้อยู่ แต่ว่าอาจจะบ่ถึง เฮาก็บ่ต้องทุกข์ ถึงเวลาก็ไป จ้ะ ถึงเวลาอยู่ก็อยู่ นี่คือธรรมโอสถที่ครูบาอาจารย์ป้อนให้เฮา แม่น ป้อนให้เฮา เฮาเบิ่งตัวเอง มาโอสถแล้ว มันบ่ได้โอสถ เฮาก็รู้แล้ว โอสถก็คือเฮาสิใจเย็นลงเนาะคุณแม่เนาะ จิตใจเฮาสิสงบลง แม่น คันจิตใจเฮาเย็นแล้ว โรคภัยมันอาจสิออกไปก็ได้ มันก็สิห่างออก จ้ะ เนาะ ถ้าเฮาจิตใจเฮาเศร้าหมอง มันสิ แม่น เพิ่มโรคเข้ามา เพิ่มโรคเข้ามา แล้วคนหงุดหงิด หนหวย เฮ็ดจั่งใดก็บ่ดี เฮ็ดจั่งใดก็บ่ดี อยากนั่นแล้วก็อยากนี่ ให้ลูกหลานวุ่นวาย เจ้าของก็ทุกข์ บ่แม่นให้ลูกหลานทุกข์อย่างเดียว ตัวเองก็ทุกข์คือกัน แม่น นี่สิ่งที่เฮาปรารถนาดี อยากให้ญาติธรรม ขั้นสุดท้ายคืออยากให้ศึกษาธรรมะไว้ ฟังครูบาอาจารย์ จะเป็นในโทรศัพท์ หรือในวิทยุจั่งซี้ เฮาก็ฟังไป ฟังไป ของทุกอย่างมันบ่เที่ยง ขนาดภูเขามันยังหวั่นได้เนาะแม่เนาะ จ้า น้ำเซาะข้างนั่นข้างนี่แน่ ยังก่อนเนาะ มันก็ยังก่อน ยังอันไป ภาษาหยัง ร่างกายของเฮาใช้งานมัน ก็คิดว่า มาโดน เนาะคุณแม่ เฮาเป็นลุง กรรมของเฮามาฮอดแล้ว มันถึงวันถึงเวลา ถึงโอกาส ถ้ารักษาได้เฮาก็รักษาไปเนาะแม่วัน แม่น ถ้าเฮารักษาบ่ได้ เฮาอย่าไปน้อยใจ อย่าไปเสียใจ จ้า คนทั้งโลกนี่ หลายท่านหลายคน พ่อใหญ่แม่ใหญ่เฮาไปไส คุณตาคุณยายเฮาไปไส จ้า แต่ก่อนเพิ่นก็เป็นคน เพิ่นอยู่นำเฮา แต่เฮายังน้อยก็เห็นเพิ่น ทุกมื้อนี้เพิ่นไปไส จ้า แค่นั้นก็พอที่ความคิด ความปรารถนาที่เฮาอยากอยู่โดน ปรารถนาอยู่ แต่มันบ่โดน เฮาบ่ต้องเสียใจ จ้า ญาติธรรมหลายท่านหลายคน โอ้ย แม่ปุ้นได้ฟังบ่เข้าใจแล้ว ฟังบ่ได้ยิน เข้าหูไปก่อนเนาะแม่เนาะ จ้า เอาหูเอาตา แต่ก่อนเฮาก็หูตาดี ตา ฟันนี่ก็เต็มปาก ตาก็ดี หูก็ดี ต่อมา หูก็บ่ได้ยิน ตาก็บ่เห็น จ้า ฟันก็บ่มี มันก็เป็นตามเหตุตามปัจจัยที่มันตามสภาพ จ้า เพิ่นมีเงินแสนเงินล้าน เพิ่นก็จากเฮาไปคือกัน แม่น ทั้งสู่เนาะคุณแม่ แม่ข้าน้อยว่า อุตส่าห์หาเอาไว้โลด เออ เฮามาหาทรัพย์ภายในในช่วงที่เฮาอายุหลายแล้ว แล้วก็เฮายังบ่ป่วยเนาะ จ้า เฮายังบ่ป่วย เฮามีโอกาส เฮาสิหา เฮาไปได้มาได้ ไปได้มาได้ พยายามโลดเนาะคุณแม่เนาะ พยายาม บัดนี้เฮานอนแล้ว เฮาก็เอาหูใส่เนาะแม่เนาะ จ้า มือใส่บ่ได้ ขาใส่บ่ได้ เอาหูใส่ ฟังไป ฟัง นอนฟัง หลายท่านหลายคนที่ได้ธรรมะตอนนอนฟังก็มี จ้า แม่นอยู่บ่เนาะ คุณแม่สอน ฟังอยู่บ่เนาะ คุณแม่สอน นี่ แม่นาง คือมื้อนี้ในการฟัง ในการศึกษาในช่วงนี้ก็เป็นช่วงที่ดีที่เฮาได้ทำบุญ จ้า ในช่วงกฐินเนาะแม่เนาะ กฐิน แม่น บ้านนั่นบ้านนี่ เฮาก็ไปได้หลายหม่องหลายที่ เพิ่นว่าการทานบ่ให้ปรารถนาอย่างอื่น ให้ปรารถนาว่า นิพพานะปัจจโยโหตุ คืออยากถึงนิพพานเนาะแม่เนาะ จ้า เว้าเท่านั้นก็พอ รวมแล้วคือนิพพานะปัจจโยโหตุ ครูบาอาจารย์เพิ่นบ่ให้เฮาปรารถนาหลายสิ่งหลายอย่าง อย่างเดียวคือบ่อยากกลับมาเกิดอีก มุ่งตรงไปเลย ถ้าหากมาเกิดอีกก็อยากให้เป็นคน แล้วก็ให้พบพระพุทธศาสนา แค่นั้นเนาะแม่เนาะ จ้า บ่ต้องเอารวย เอาสวย บ่ต้องคิดไป ถ้าเฮาอยู่ในศีลในธรรมแล้ว แม่น สวยมันก็มาเอง รวยมันก็มาเอง แม่น บ่ปรารถนาก็มา เพิ่นว่า แม่น นี่ล่ะญาติธรรมของเฮาก็ยังวัยรุ่นก็ดี ก็วัยกลางคนก็ดี วัยสูงอายุก็ดี แม่เว้าพื้นวัยรุ่นผู้ข้าก็ โอ้ย เป็นแต่ใจโมทนานำหมวดสาวๆ ที่เพิ่นโทรเข้ามา หมวดสาวๆ ยังทุกมื้อเนาะแม่เนาะ จ้า ก็ใช่ แต่ขะน้อยบ่ได้มาวัดนี่ 3 มื้อแล้ว 3 มื้อ คันสิว่าจั่งหนึ่งเพิ่นตั้งจิตตั้งใจเฮ็ดอันทรัพย์ภายในไว้แต่ยังน้อย เนาะ แม่น แต่ว่าหายาก หายากอยู่ สิ่งนี้ที่หายากที่สุด แม่น คือวัยรุ่น วัยรุ่น บ่ทันได้เฒ่า บ่ สรรเสริญเพิ่นนะ คุณแม่ บ่ทันได้เฒ่า ข้อยบ่เข้าวัดดอก ข้อยบ่ฟังเทศน์ดอก ลางคนบาดนี้เพิ่นตื่นแต่เช้า ได้ยิน โอ้ แม่ใหญ่ ไปบ่ สิพาไปวัดนั่นวัดนี่ว่าเด้ จ้า ครูบาอาจารย์รูปนั่นรูปนี่อยู่วัดนั่นวัดนี่ ผมสิพาไป ฉันสิพาไป นี่เพิ่น ชาติก่อนเพิ่นเคยได้สะสมบุญมาแล้ว จ้า มาชาตินี้เห็นชัด อยากให้คุณตาคุณยาย บ่คือในนิทานเด้เนาะ แม่วันเนาะ ในนิทานเพิ่นว่า ขายนา ขายนาแล้วมาซื้อรถ คิดว่าลูกสิพาไปทำบุญวัดนั่นวัดนี่นะ จ้า ขายแล้วก็ไปซื้อรถ ซื้อรถมาแล้ว ก็พยายามฟังอยู่ว่าลูกสิพาไปวัดใด เอาไปเอามาลูกรถ เอาหมาขึ้นรถแล้วก็สิไปหาหมู่ สิไปเที่ยว แม่ละอยากไปวัดก็บ่ได้ไป บาดนี้ลูกเลยเอิ้นสามล้อห้างมาให้พาพ่อแม่ไปวัด นี่ก็เป็นอุทาหรณ์อันหนึ่ง อย่าไปทำเนาะแม่วันเนาะ แม่น อย่าไปทำเด็ดขาด พ่อแม่เฮา อย่าให้เฮ็ดให้พ่อแม่เฮาน้อยใจ น้อยใจแล้วก็เสียใจ จ้า เฮาสิเป็นกรรม บาดนี้ลูกเฮาก็สิเฮ็ดกับเฮาจั่งซั้น คือสมัยพุทธกาลเนาะ จ้า เพิ่นเอากะลาหมากพร้าวนะแม่ เพิ่นก็เฮ็ดเป็นแนวตักข้าวเนาะ ตักไปให้แม่ พ่อแม่กิน พ่อแม่อยู่บ้านหั่นล่ะ จ้า ลูกจั่งไปเห็นบาดนี้ ลูกไปเห็นพ่อใหญ่แม่ใหญ่เอากะลาหมากพร้าวนี่ จ้า ใส่ข้าวกิน ต่อมาลูก อายุเพิ่นหลายจักหน่อย บาดลูกก็พยายามเฮ็ดเด้ บาดเฮ็ดกะลาหมากพร้าวเนาะ ก็เลยถามลูกว่าเฮ็ดไปหยัง อ้าว ก็เฮ็ดไว้ตอนพ่อแม่เฒ่าแหละ ก็สิให้กินคือตาคือยายล่ะ ตอนนั้นจั่งรู้สึกเด้ จั่งรู้สึกว่าเจ้าของทำผิดแล้ว ลูกก็สิเลยมาทำต่อตัวเองแทน นี่ล่ะ เฮาอย่าไปเฮ็ดให้เขาเห็นเนาะแม่เนาะ แบบคือนิทานเรื่องที่สิเอาแม่ไปฆ่าเด้คุณแม่ แปลงตัวเป็นโจรสิฆ่าแม่น่ะนะ อันนั้นก็ นั่นแหละ คือกัน ก็ติดเสีย เตือนใจ เพราะว่าเนาะคุณแม่เนาะ เป็นสติเตือนใจ จ้า ฟังความ ว่าพ่อแม่น่ะฮักแพงส่ำใด ฮักลูกแม่นบ่ เพิ่นว่าจั่งซี้เด้แม่วัน จ้า ฟังความเมียเสียพี่เสียน้องว่าซั่น ฟังความเมียเนาะ อยาก เมียว่าเอาไปฆ่า เอาพ่อแม่เจ้าไปถิ่มโลด พ่อแม่ก็ตาบอด บ่คือสมัยพุทธกาล สุวรรณสามเด้แม่ สุวรรณสามที่เป็นคนเลี้ยงพ่อเลี้ยงแม่ พ่อแม่ตาบอด สุวรรณสามเป็นคนเลี้ยงอยู่ในป่าในดง อันในเรื่องที่เอาพ่อแม่ไปฆ่านี่ นี่คือฟังความเมีย เมียสิให้เอาไปฆ่าโลด คร้านเลี้ยงคนตาบอด เพิ่นก็เลยว่าฟังความเมีย เสีย จั่งสำนึกได้เนาะ พี่เสียน้อง คุณแม่เนาะ จนว่าเขา แม่บอกว่า ลูกเอ้ย ฟ้าวหนีเด้อ โจรเขาสิมาฆ่าให้มันตายตั้งแต่พ่อแต่แม่ จั่งสำนึกได้ นี่ก็อย่าได้เป็นเนาะ แม่วันเนาะ อย่าได้เป็น เพิ่นเฒ่าแล้วต้องเลี้ยงเพิ่น ถ้ามีผู้เลี้ยงอยู่ เฮาก็โดนๆ เฮาค่อยมา แม่น ถ้ามีปัจจัยก็เอามาให้ผู้เขาเลี้ยงเขาเบิ่ง แม่น มันก็สิได้นำกัน ก่อนเพิ่นสิเฒ่าเพิ่นก็หนุ่มคือกัน แม่น ก่อนเพิ่นสิเฒ่าเพิ่นก็หนุ่ม เพิ่นก็แข็งแรงคือกัน มาจุดนี้ทุกคนเนาะคุณแม่เนาะ มัน แม่น เฮาที่เฮานี่คิดว่าจุดจบแต่ละคนมันก็บ่คือกันเนาะ จ้า ลางคนก็มีบุญ ลูกก็เป็นคนเบิด ลางคนก็บ่มีบุญ ลูกถิ่มลูก 12 คนบ่มีผู้เลี้ยงก็มี แม่น บ่มีผู้เลี้ยง ไปไผไปมัน ลูกสามคนบาดนี้ ลูกสามคน คือเป็นนิทาน เดือนนี้ให้ไปอยู่นำผู้นี้ เดือนนี้ไปอยู่นำผู้นี้ จ้า เดือนนี้ให้ไปอยู่นำผู้นี้ เอาไปอะ พ่อแม่เพิ่นสิเป็นลม ได้เดือนหนึ่งแล้วเจ้าต้องไปอยู่นำผู้นั้น เพราะว่า เอาไปเอามา โลด มีบอกคุณแม่นะ อ้าว มันเป็นคือละคร บ่ มีคือกัน คันมีอีหลีก็อย่าหัดเฮ็ดเด้อแนวนั้นเนาะคุณแม่เนาะ สงสาร สงสารพ่อแม่ ลางคนนี่ได้ลูกได้เมีย ลูกเมียบ่ดี แม่นสิลูกก็ต้องเลี้ยง นี่ล่ะคือ จ้า ชีวิตของเฮาบั้นท้าย จ้า มันสิเป็นจั่งใด เฮามาศึกษาความอดทนไว้ จ้า ความอดทนไว้ บัดถ้าเฮาถูกเนาะ แม่วันเนาะ สุดท้ายเฮาก็บ่จักคือกัน เฮาสิเป็นจั่งใด ว่าอดทนไว้ ศึกษาไว้ ศึกษาความจริงไว้ให้ได้ ทุกมื้อเนี่ย ศึกษาการใจเย็น จิตใจผ่องใส จ้า จิตใจมีความเมตตา ให้มีศีลเนาะ ให้มีศีล คุณแม่เนาะ มีธรรม ให้มี จ้า ความเมตตา รักษาศีล รักษาความสงบในจิตในใจตัวเอง จ้า อย่าให้มันวุ่นวายในใจเจ้าของนี่ ให้มันไปวุ่นวายภายนอก อย่าให้วุ่นวายภายใน ให้มีความสุขความสบายใจของตนเอง จ้า บ่มีผู้ใดสิมารักษาได้ใจตัวเอง มีแต่เฮารักษาเอา แต่ก่อนแม่ปุ้นก็เคยวุ่นวายในหัวใจ คิดไปคิดมา คิดหลาย ทุกมื้อนี้เซาคิดแล้ว เซาคิดแล้ว ให้มันไปตามเหตุ ตามปัจจัย มันก็เลยบ่วุ่นวาย เพราะว่าเฮาได้มาฟังเข้าใจแน่แล้วเด้คุณแม่ เนาะ คันสิคิดแน่ คิดไปแน่ ดึงขึ้นมา อย่าต้องคิด คิดไปแล้วก็บ่มีหยัง เหตุปัจจัย คิดว่า จ้า เฮาบ่ได้สร้างไว้แต่ชาติก่อน ถ้า จ้า มันถึงความทุกข์เนาะแม่เนาะ แม่น ถ้ามันถึงความสุข อ๋อ เฮาเคยได้สร้างไว้แต่ชาติปางก่อน จ้า ตอนนั้นมาถึงเฮาแล้ว เอ้า อย่าไปคิดว่า โอ้ย จะแม่นกรรมเวรหลาย กรรมเพิ่นว่าเนาะ จ้า กรรมนี่เพิ่นว่ากรรมนี่บ่วางเด้ คิดว่าเฮ็ดแล้วไปแล้ว คือยังน้อยเนาะ จ้า ฆ่าสัตว์ตัดชีวิตหลายแล้ว โอ้ย บ่เป็นหยังดอก บัดหาช่วงบุญเฮาหน่อยลง บุญหน่อยลง กรรมนั้นมันก็สิผุดขึ้นมา แต่ละท่านแต่ละคนบ่คือกัน ถ้าเฮารู้จักคือคุมื้อนี้ บ่มีแนวตายดอกเนาะแม่เนาะ จ้า บ่มีแนวตายย้อนเฮา แต่ตอนนั้นเฮาบ่รู้ เฮาก็เลยทำไป เฮาสิไปหาเฮ็ดแนวอื่น คือปลูกผักปลูกหญ้า ปลูกผักมาขายแล้วก็ไปแลกเปลี่ยนเนาะคุณแม่ คันอยากไป เฮาบ่รู้เนาะ อยากไปเฮ็ดบุญเฮ็ดทานก็ได้ แต่ก่อนเฮาก็บ่รู้ เฮามารู้ทีหลัง จ้า คือหลายท่านหลายคนทุกมื้อนี่ล่ะ เข้าน้ำหกน้ำซน เพิ่นว่ากำลังส่งลูกเรียนหนังสือ เพิ่นก็ว่าการใช้จ่ายมันหลาย ทำทุกอย่าง คุณแม่เอ้ย บ่ได้เข้ามาศึกษา อ้าว สู้ไป สู้ไป ว่าแต่เฮาวิดเฮาว่างจักหน่อยเนาะแม่ เนาะ เพิ่นว่าจั่งซั้น เพิ่นก็ยังมีจิตใจมาทางธรรมอยู่เด้คุณแม่ แต่ว่าส่วนหนึ่งลางคน เอ้า ญาติกัน เปลี่ยนกันเนาะแม่เนาะ จ้า อาทิตย์นี้ให้สามีมา อาทิตย์หน้าให้ ภรรยามา จ้ะ เปลี่ยนกันอยู่บ้าน ทำหน้าที่ นี่ อยู่วัดเฮาก็มีแล้ว ได้ เพิ่นบ่เอาเปรียบกัน จ้ะ บ่เอาเปรียบกัน เพราะว่าอาทิตย์นี้เจ้าไปรักษาศีล อาทิตย์หน้าเป็นข้อยบ้าง นี่เพิ่นฮักกัน แพงกัน เพิ่นหาทรัพย์ภายในของ จ้ะ ไผของมัน แต่บางคน โอ้ย ข้อยเอาผู้เดียวข้อยนี่ล่ะ เจ้าอยากไปไสก็ซ่าง แบบนั้นคือผู้นั้น สามีผู้นั้นบ่ต้องการเข้ามาแล้ว เฮาก็ปล่อยได้เนาะแม่วันเนาะ จ้ะ ปล่อยได้ เอ้า เจ้าอยากไปนรกเจ้าก็ไป ข้อยสิไปหาทาง บางท่าน พ้นทุกข์เนาะคุณแม่ บางท่านเพิ่นบ่อันได้มา เพิ่นก็ส่งให้เมียมา ให้ภรรยาเพิ่นมา มาแล้วบัดนี้ เพิ่นก็ส่งเสบียงเนาะ แม่น นี่มีคือกัน ในวัดเฮาก็ได้ นี่คือกัน แม่น เพิ่นส่งเสบียง จ้ะ หานั่นหานี่มาส่งเสบียง แม่น เลี้ยงเบิด ภูมิใจนะเพิ่นเนาะคุณแม่ ค่ะ เนาะ ภูมิใจ ใจเพิ่นก็ได้บุญคือกัน ต่อศีลต่อธรรมต่อเฮ็ดทรัพย์ไว้ก็ว่าได้ เพิ่นก็ได้บุญคือกัน ชาติหน้า ผู้อยู่ก็ได้ เพิ่นคือสิบ่ ผู้มาก็ได้ อันนี้คือพร้อมเพรียงเฮียงหน้ากัน จ้ะ อนุญาต แม่น อนุญาตให้มารักษาศีล มาบวช จ้ะ ผู้อยู่บ้านก็เป็นผู้ส่งเสบียง ข้อยมีหยังข้อยก็สิหามา หามา ได้บุญคือกัน แม่น ผู้หนึ่งอยู่ทางนอก ผู้หนึ่งอยู่ทางใน นี่ก็ลูกก็สนับสนุนนี่ จ้ะ ลูกก็สิเป็นผู้ที่รุ่งเรืองในภายหน้า แม่น ลูกสนับสนุนพ่อแม่ เอาหาให้พ่อเอามาส่งในวัดเลี้ยงผู้ปฏิบัติธรรม จ้ะ บ่ธรรมดา ก่อนสิทำได้เนาะแม่เนาะ แม่น ก่อนสิทำได้บ่ธรรมดา ลางคนมันเสียดาย มันบ่อยาก มันบ่อยากปลด เป็นขี้ตระหนี่ สละกันได้ก็ว่าได้เนาะ เนาะคุณแม่ อันนี้เพิ่นละได้แล้ว จ้ะ ความตระหนี่หน่อยลง จ้ะ แต่ยังบ่เบิดคักแม่นบ่แม่ แต่บางท่านเพิ่นก็ยังสิบ่ ก็บ่แม่นว่าดอกเนาะคุณเนาะ คุณแม่ เพิ่นว่าเฮ็ดไปจักสิได้หยัง บางท่านก็สิคิดไปจั่งซั้นล่ะ เพิ่นบ่ทันรู้จักว่าเฮ็ดไปวัดใดมันสิแม่นของเฮาบ่ แต่ว่าผู้ข้า เพิ่นยังสงสัยเนาะแม่เนาะ แม่น เพิ่น แต่ว่าเฮานี่บ่สงสัยแล้ว แม่น ได้บ่ได้ก็อย่า แม่น ได้บ่ได้ก็ตาม แต่ว่าเฮาได้ทำ ความสุขความสบายใจนั่นล่ะคือบุญ แต่ว่าผู้ข้าว่าได้แน่นอน ผู้เพิ่นหาหั้นหานี่หมากไม้หมากไหล มันก็สิโจโกอยู่ทางหน้าพุ้นล่ะคุณแม่ แม่น ของทาน แม่น ของทานทุกอย่างบ่หายไปไส จ้ะ เพิ่นว่าแต่ก่อนเนาะ เณรน้อยไปบิณฑบาต ไปบิณฑบาตได้หมากม่วงมา ได้หมากม่วงมา เณรน้อยบ่ฉันหมากม่วง จ้ะ เอามาให้หลวงปู่ หลวงปู่ว่าไปบ่ได้ จ้ะ มาทานให้หลวงปู่ต่อ ให้คือกันทาน มาให้หลวงพ่อ เอาให้หลวงพ่อฉัน บาดนี้เณรน้อยตายจากชาตินั้น จ้ะ มีฮอดสวนหมากม่วง น่ะ ขนาดทานหมากม่วง ไปบิณฑบาตมาแล้วก็มาให้หลวงปู่ได้ฉัน ลาวบ่ฉัน ลาวก็เลยเอามา คือทานต่อนี่ล่ะแม่ แม่น บาดนี้จากชาตินั้นไปแล้วก็เลยได้สวนหมากม่วง สวนบักม่วงโดยบักม่วงหน่วยเดียวเนาะ หน่วยเดียว กุศลก็ได้ ส่ำใดแม่นบ่คุณแม่ ส่ำใด คือท่านหลวงพ่อว่าเทศน์ว่าทาน 20 บาทก็คันใจเฮาเต็มเปี่ยมน่ะนะคุณแม่ ค่ะ ท่านก็ว่าได้ ทานด้วย เต็ม ทานด้วยความบริสุทธิ์เนาะ แม่น ทานเป็นร้อยล้านพันล้าน ทานหวังได้ จ้ะ ตอบคืนนี่ เพิ่นว่าบ่เท่าเฮาทาน 20 บาท เพิ่นว่า คือเขามาทานแล้ว เจ้าต้องเฮ็ดนั่นเฮ็ดนี่ให้ข้อย จั่งซี้นะ บ่ได้เท่าเฮาทาน 20 บาท เฮาหวังเด้คุณแม่ เฮาก็หวังสิ่งตอบแทน เฮาทานไปแล้ว เฮาบ่ได้หวัง แม่น สิ่งตอบแทน มันเป็นของที่บริสุทธิ์ ของได้มาโดยบริสุทธิ์ เป็นอาหาร เป็นปัจจัยจั่งซี้ เฮาได้มาโดยความบริสุทธิ์ เพิ่นว่ามันกะสิได้เต็มที่ คือสิ่งต่างๆ ที่เฮาคิดว่า โอ้ย ทานไปแล้ว จักเพิ่นสิเอาไปเฮ็ดหยัง อันนี้มันเป็น ก็ต้องไปคิด ที่มันเป็นวุ่นวายเนาะแม่เนาะ แม่น ลางคนทานเสาศาลาเสาหนึ่ง มายามใดก็เสาข่อยเด้นี่ ลางคนก็ทานพระพุทธรูปใหญ่เนาะ จ้ะ เอามาถวายพระแล้ว เพิ่นก็ตั้งไว้ มายามใดก็พระพุทธรูปข่อยเด้นี่ ก็ยังว่าของข้อย ของข้อยอยู่ เพิ่นว่าผู้นั้นตายไปแล้วสิเป็นกับแก้ เป็นขี้เจี้ยมไปซั่น เพิ่นว่า เอาเฮาให้เพิ่นแล้วก็เป็นของวัดของสงฆ์ เป็นของสาธารณะไปเนาะแม่เนาะ จ้า อย่าคิดว่าเจ้าของทานนี่ไปแล้ว โอ้ อันนี้ของข้อย อันนี้ของข้อย เพิ่นบ่ให้ว่าของเฮา เฮาทานไปแล้ว มันเป็นของวัดเนาะแม่เนาะ แม่ เป็นของสงฆ์ เป็นของสงฆ์ จ้า เฮาบ่ต้องไปยึด บ่ต้องว่าไปอิงแล้ว เสาหน่วยนี้ข้อย เสาต้นนี้ข้อย ข้อยเป็นคนจอง เป็นคนให้ทรัพย์ไปซื้อ ก็ได้บุญอยู่ แต่ ได้อยู่ แต่เฮาบ่ต้องไป จ้า ว่าเจ้าของ สิ่งที่เฮาทานไปแล้ว ทานไปแล้ว คือทานแล้ว เพิ่นว่า ทานไปแล้วคือเผาผีตางฝุ่นเนาะ เพิ่นว่าเนาะ จ้ะ ให้แล้วแล้วไป แต่ก่อนแม่ปุ้นก็ปรารถนาแท้เด้ แม่ว่าไหน ปรารถนานั่นก็ปรารถนานี่ ยาวๆ เหยิดไป แม่น ทุกมื้อนี่ ซื่อ ๆ ไม่อยากนะ ปรารถนาแล้ว สิ่งของที่เป็นมงคลก็บ่อยากได้ คันทานหาผู้เพิ่นล่วงไปแล้วเนาะคุณแม่ ผู้เพิ่นตายไปแล้วก็คือเห็นหน้าเพิ่นอยู่ ระลึก เฮาก็อุทิศให้อยู่ แม่น อุทิศให้ผู้ตาย บาดนี้เฮาก็แผ่เมตตาให้คนป่วยจั่งซี้ เฮาก็แผ่อยู่แม่ จ้า อันนี้ยังอยู่ ขอให้เพิ่นหายโรคหายภัย ขอให้เพิ่นได้มารักษาศีล ให้มาทำบุญ จ้า เคยทำบุญนำกัน หลายท่านหลายคนป่วยจั่งซี้ เฮาก็แผ่เมตตาไป เจ้ากรรมนายเวรของผู้นั้น ขอให้อโหสิกรรมให้เพิ่น ให้เพิ่นได้มาทำบุญรักษาศีล ให้เพิ่นได้มาให้ทาน บางคนก็ได้สมความมุ่งมาดปรารถนาที่เฮาแผ่เมตตาไป จั่งว่าเพิ่นว่า จ้า แผ่เมตตาไปกว้างใหญ่ไพศาลเนาะ จ้า ถึงบิดามารดาครูอุปัชฌาย์อาจารย์ ลูกหลานญาติมิตรสนิทกัน จ้า เพิ่นว่าแผ่ไปเท่าใดก็บ่เบิด จ้า แผ่ไปเท่าใดยังกว้างไปกว้างไป บางท่านว่าคิดไปจั่งซี้เด้ เคยเห็นได้ยินอยู่ ว่าฮ้องหลายคนหลายก็บ่พอกันกินตัว คือป้าผู้ข้านี่ล่ะ เดี๋ยวนี้เพิ่นก็เสียแล้วล่ะ อ๋อ จ้า เพิ่นย้านเขาแบ่ง แม่น ย้านแบ่งบ่พอกัน แต่ว่าเพิ่นบ่เคยได้เฮ็ดบาปเฮ็ดกรรมคุณแม่ เพิ่นอยู่ในเมืองเนาะ เพิ่นมีแต่ซื้อกิน เพิ่นบ่ไปง่ายๆ เพิ่นว่าเฮาแผ่เมตตานี่มันกว้างใหญ่ไพศาล จ้า มันบ่มีอันเบิด เฮาบ่ต้องไปคิดถี่บุญ บุญกุศลเฮาบ่ต้องคิดถี่ เฮา คือเพิ่นว่าแฮ่งให้แฮ่งมาน่ะ คุณแม่ แฮ่งให้แฮ่งได้ แฮ่งเอา แม่น ให้อภัย จ้า ให้อภัยเท่าใดแฮ่งดี ผู้ใดให้ มันให้ยากคือการให้อภัยนี่ล่ะแม่ ให้ยาก จ้า ยากการให้อภัย แก่ผู้ที่ทำให้เฮาเสียใจนี่ มันปลดยาก จ้า ถ้าเฮาปลดได้ มันก็แจ้งว่าเลยเด้ จ้า ภาษาลาว ญาติธรรมผู้เว้าไทยเพิ่นก็บ่จักภาษานำเฮาดอก จ้า แต่ว่าที่เฮานี่เป็นภาษาพื้นบ้าน ตั้งแต่อยู่บ้านน่ะเคยเครียดอยู่เด้คุณแม่ แต่ว่าบ้านนี้ออกจากความเครียดอะ มีอยู่ยังตัดบ่ได้คือความน้อยใจ มันถือปฏิฆะนะคุณแม่ มันปฏิฆะ ยังมีความน้อยใจอยู่ เฮ็ดทันได้เบิด แม่น แม่น ถ้าได้เบิดก็ได้เป็นพระอรหันต์นั่นแหละเนาะแม่ จ้า ย่อมมันบ่ทันได้เบิด จ้า ญาติธรรมหลายท่านหลายคนก็บ่ได้เบิดคือกันเนาะแม่เนาะ แม่น มันก็ยังมีอยู่ แต่ว่ามันบ่หลาย จ้า ถ้าเฮาบ่ได้ศึกษานี่ เฮาสิเต็มเปี่ยมเลย แม่น ความแค้นเอย ความเกลียด ความชัง ความอิจฉาริษยานี่มันสิเต็มร้อย จ้า บัดถ้ามันได้มาศึกษาแล้ว มันก็ลดลง ลดลง เกียบเบิด จ้า เห็นหยัง เห็นผู้นั้นผู้นี้ก็ โอ้ย เป็นเพื่อนเกิดแก่เจ็บตายนำกันเนาะ ผู้ใดก็ดี ผู้นั้นก็เป็นโรค ผู้นี้ก็เป็นโรคนั่น ผู้นี้ก็เป็นโรคนี่ เห็นกันหน่อย ผู้นั้นก็ว่าเป็น โอ้ย มื้อนี้ผู้นั้นเป็นนั่น ผู้นี้ นี่ล่ะ เฮาเกิดมาในโลกอันนี้ เพิ่นว่ามันทุกข์ ได้ให้แต่กำลังใจกันนะคุณแม่ แม่ เอาเนี่ยว่า จ้า เพิ่นก็ยังบอกว่า คำหนึ่งเพิ่นบอกว่า หยังเจ็บหนักเบาซ่อยกันได้ หนักเบา เจ็บไข้ เบาสู้บ่คุณแม่ บ่ คือจังใด หนักเบาซ่อยกันได้ ว่า เจ็บไข้เบิ่งดูดาย อ๋อ เบิ่งดูดาย คือให้กำลังใจซึ่งกันและกัน แต่ว่าซ่อยเจ็บบ่ได้เนาะคุณแม่เนาะ ซ่อยเจ็บบ่ได้ แม่น ถ้าเป็นของหนัก เฮาสิหยิบออกซ่อยกันเนาะแม่เนาะ จ้า หยิบออกซ่อยกัน คนละเล็กละน้อยมันก็สิเบิด อันนี้เจ็บไข้ เฮาก็เบิ่งให้กำลังใจซึ่งกันและกัน คือว่าเจ็บไข้เบิ่งดูดาย ต้อง ดูแลกัน ไปมาหาแวกัน ให้กำลังใจซึ่งกันและกัน นี่คือเพิ่นว่าเบิ่งดูดาย พ่อแม่เฮาสอนให้เฮาเป็นแบบนั้น เบิ่งแล้วก็จ่อยบ่ได้เนาะคุณแม่เนาะ มันดึงออกบ่ได้ ค่ะ ความที่จริงแล้วเฮาอยากดึงออกให้เพิ่น แม่น ไปลางท่านที่กำลังเจ็บอยู่นี่ ค้างอยู่นี่ จ้ะ โอ้ย อยากซ่อยเด้ เฮ็ดจั่งใดสิซ่อยได้ อยากเอาออกให้เด้ บีบให้แหน่ เจ็บหม่องนี้ เจ็บหม่องนี้ เฮาซ่อยแต่ความเว้า จ้ะ เว้าสิ่งดีๆ สิ่งที่มีประโยชน์แค่นั้น เฮาดึงออกให้เพิ่นบ่ได้ จ้ะ มันบ่คือแหของ เฮายังปลดซ่อยกันได้เนาะแม่เนาะ คือแบกของหนักมา แบกของหนักมา เฮาก็ค่อย จ้ะ ยังซ่อยกันได้ แบ่งกัน แบกสองอันสามอันมันหนัก เอ้า เจ้า จ้ะ อันหนึ่ง ข้อยอันหนึ่ง มันก็ซ่อยกันได้ นี่ก็เป็นธรรมอันหนึ่งที่เฮาได้พิจารณามาแล้วหลายปี ครูบาอาจารย์สอนเฮาให้เฮาศึกษา แล้วให้เฮาเบิ่งใจเจ้าของ แล้วก็ดูแลคนอื่น ผู้ใกล้ชิด คืออยู่วัดก็ ผู้ใกล้ที่สุดก็คือใกล้กัน ญาติที่ใกล้คือกุฏิใกล้กัน จ้ะ เป็นหยังค่อยว่าจั่งซั้น เอ้า เจ้าเป็นหยังเจ้าก็เอิ้นใส่ผู้อยู่ใกล้ แม่นบ่แม่ อย่าไปอัน พี่น้องเฮามีอยู่ แต่ว่าอันอยู่ไกล แม่น ผู้ฮั้วติดกัน คันแม่นอยู่บ้านกันนี่เนาะ แม่น ฮั้วติดกันต้องเอิ้นใส่ผู้นั้นก่อน อาศัยผู้นั้นก่อน อันนี้คือกัน จ้ะ เฮาต้องซ่อยเหลือกันเนาะคุณแม่เนาะ ซ่อยเหลือกัน แม่นเฮาอยู่คนมาจากคนละหมู่บ้าน คนละ แม่น จังหวัดก็ซ่าง เฮาต้องดูแลกัน ซึ่งอยู่ฮั้วติดกัน จ้ะ เพราะว่า นี่ คันสิว่าอย่างหนึ่งเพิ่นทุกท่านมานี่สิมีศีลมีธรรมเบิดซุคน แม่นบ่ มาอาศัยซึ่งกันและกัน แม่น ได้แม่ อาศัยซึ่งกันและกัน การเจ็บป่วยก็เบิ่งกัน อาหารการกินเนาะ จ้ะ ที่ใดผู้นั้นบ่พอก็เอาให้กันกินได้ จ้ะ นี่คือแพงกัน แม่น เพิ่น กว่า เมตตา สายโลหิต บางท่าน แม่ เพิ่นก็เฮ็ดมันบุญบารมีเนาะคุณแม่ เพิ่นก็แจกจ่าย เพิ่นเฮ็ดแล้ว เพิ่นก็แจกจ่ายให้แม่ชีแม่พราหมณ์กินนำนะคุณแม่ นั่นล่ะ คือ อันจักเทื่อเพิ่นได้เฮ็ดหยังก็ได้ มีความเมตตา จ้ะ เข้ามาแล้ว ได้หยังมา ครูบาอาจารย์เพิ่นสอนเฮาให้ซ่อยเหลือซึ่งกันและกัน จ้ะ หนักเบาซ่อยกันได้ เจ็บไข้ก็ซ่อยเบิ่งกัน จ้ะ ภาษาเฮาซ่อยเบิ่งกัน สิ่งใดที่เฮาทำได้ทำไปเลย คือเฮาเข้ามาสถานีจั่งซี้ เฮาอยากเอิ้นใส่ผู้กำลังเจ็บป่วยอยู่ ผู้กำลังมีความทุกข์ จะเป็นจั่งใดคุณแม่ ลางคนก็มีความทุกข์ใจ จ้ะ ลูกตายเสีย เมียตายจาก เฮ็ดจั่งใดหาทางออกบ่ได้ เฮาก็เลยให้ธรรมะเข้าไป มันเป็นของธรรมดา การเกิดแก่เจ็บตายเป็นของธรรมดา จ้ะ การพลัดพรากจากของฮักของแพงก็เป็นของธรรมดา มันสิเจอเบิดทุกคนเนาะแม่เนาะ แม่น บ่มีผู้เหลือ บ่มีผู้เหลือ แต่ว่าคนละครั้งซื่อๆ แม่น เฮาอย่าไปทุกข์ นอกจากสิถืกอันนั้นเนาะคุณแม่ มีหยังก่อเพิ่นว่า ถืกรถตำหรือหยังนั่นน่ะที่ตายพร้อมกัน เป็นอุบัติเหตุ นะคุณแม่ เอา ฟังข่าวมื้อหนึ่งแม่ อุบัติเหตุ เขาหน่อยฟังข่าวมื้อหนึ่งว่าฆ่าลูก แล้วก็ฆ่าลูก ฆ่าเมีย แล้วก็ฆ่าตัวเอง เป็นห้าศพ โอ้โห เฮียนเดียว เกิดจากสามีผู้เดียว ฆ่าลูก ฆ่าเมีย ฆ่าตัวเอง เพิ่นว่ามันกรรมหนัก ผู้ใดทำไปแล้ว เพิ่นว่าตายแล้วก็แล้ว เพิ่นสิว่าได้เนาะ แต่ว่าในทางพระพุทธศาสนาบ่แม่น ฆ่าตัวตายแฮ่งกรรมหลาย บ่ มันฆ่าแต่เจ้าของให้อยู่เด้คุณแม่ อย่าไปเอาผู้อื่นมาล่ะ ฆ่าห้าศพพร้อมกัน แต่เจ้าของก็ยังสิเป็นกรรมพอแฮงแล้ว นี่ล่ะ เพิ่นว่าอย่าไปคิดฆ่าตัวเอง ฆ่าตัวเอง ฆ่าผู้อื่น ทำให้ผู้อื่นเสียใจ ทุกคนมันต้องมีแนวแก้เนาะคุณแม่ มีทางออกทางนั่นน่ะเนาะคุณแม่ อย่าไปคิดสั้นๆ ปัญหาทุกอย่าง จ้า มันมี ปัญหาแม่ ทางแก้ จั่งว่าเฮาเข้ามาเอิ้นใส่ผู้กำลังทุกข์ เอิ้นใส่ผู้กำลังสุข คิดว่าสุขมันสิเที่ยงบ่ จ้า ทุกข์มันสิเที่ยงบ่ มันก็บ่เที่ยงจักอย่าง บ่เที่ยงจักอย่าง มันเกิดขึ้นแล้วมันก็ดับไป บางคนอยู่ซื่อๆก็ทุกข์ ฮ่างมีดีได้แบบทุกข์ลงไปก็มี บางคนก็ฮ่างมีดีได้ก็คือถืกอันหวยหรือว่ารางวัลที่หนึ่งนะเนาะคุณแม่เนาะ ลางคนบุญบ่หลาย ได้บุญหลายอยู่ แต่ถืกแล้วก็คราวเดียวก็เบิดไป บางท่านก็แบบนั้น เป็นแบบนั้น เฮาก็อย่าได้ไปคิดอิจฉาริษยา บ่ ผู้เพิ่นรวย ผู้เพิ่นจน เฮาเบิ่งตัวเอง ถึงแม้เฮาจน แต่ว่าน้ำใจเฮาบ่จน แต่ว่าเพิ่น แม่นบ่ ถึงธรรมแล้วเพิ่นบ่ เรียกว่าจั้นวรรณะดอกคุณแม่ เนาะ เออ จั่งว่าเฮามาศึกษาในช่วงกฐิน คือกฐินวัดป่าช้างคุย คือตั้งวันที่ 1 ทอดวันที่ 2 ผ้าป่าก็พร้อมกันเนาะแม่เนาะ จ้า ผ้าป่าหากว่าผู้ใดอยากร่วมเป็นผ้าป่า แม่น ผ้าป่าก็ได้ สิเป็นสอง มีญาติธรรมท่านหนึ่งที่เพิ่นมาเป็นต้นผ้าป่าให้เนาะแม่เนาะ จ้า ท่านหนึ่งก็เป็นต้นกฐิน จ้า ต้นผ้าป่าก็มี ต้นกฐิน จ้า ก็มี เฮามาฮอด โอ้ย อยากร่วมผ้าป่า อันนี้อยากร่วมผ้าป่า อันนี้อยากร่วมกฐิน อันนี้อยากร่วมกฐิน อันนี้ แม่น เพิ่นเสียไว้เสีย เฮาสิได้สองอย่างนะคุณแม่เนาะ ค่าน้ำค่าไฟ จ้า ทางวัดทางสถานีเด้อ อันนี้ผ้าป่าร่วมผู้นี้เพิ่นเป็นเจ้าภาพแล้ว จ้า เออ บาดนี้กฐิน โอ้ย มื้อกฐินวัดป่าช้างคุยก็อยากร่วม ทุกปีก็มาอยู่ ปีนี้ก็มาแล้ว อ้าว นี่กฐิน บาทหนึ่ง 2 บาท บ่ว่ากันเนาะแม่เนาะ จ้า ร่วมสร้าง อันนี้ร่วมทำ เด้คุณแม่ ร่วมสร้าง ร่วมทำสิ่งดีๆ ที่มีประโยชน์ คือวันที่ 1 ที่ 2 นี่ มันเกียบสุดท้ายแล้วเนาะแม่เนาะ แม่น กระทั่งสามวัดก็แล้วแล้ว ทรัพย์สมบูรณ์ก็แล้วแล้ว ศรีจันทร์ก็แล้วแล้ว สุขสวัสดิ์อุดมธรรมก็แล้วแล้ว คันสิว่าจั่งหนึ่งเนาะคุณแม่ ผ้าป่านี่เฮาทานเอาปัญญาเนาะคุณแม่ ปัญญา ค่ะ ปัญญา ปัญญาคือเอาเข้ามา ในสถานี เป็นบำรุงสถานีไว้นี่ เออ ผู้ใดก็ได้ยิน แม่น ผู้ใดก็ได้ฟัง อ้าว ดีบ้าง บ่ดีบ้าง บาดนี้กฐินก็คือทรัพย์ภายในเฮาเนาะคุณแม่เนาะ ค่ะ จ้า นี่ล่ะคือความรู้หน่อยๆ เฮาได้สองบุญ คือแม่ปุ้นก็บ่มีความรู้ แม่วันก็บ่มีความรู้คือกัน แม่น บ่มีดอก สองคนนี่ความรู้ จ้า จบแปด แม่นหยัง จบแปด คนละสี่ก็มาร่วมกันเนาะ เว้าก็บ่ถืก เออ ก็จบแปด ปัญญา เออ มันก็อยากเอิ้นหา อยากให้กำลังใจ จ้า ผู้สูงวัย ส่วนมากผู้สูงวัยคือแม่สุนทางบ้านมุดมาดเนาะ จ้า เออ ทางพี่น้องทางบ้านบาฮี เออ ก็หลายท่านหลายคนว่า แม่น ฟังอยู่เด้อแม่เด้อ ทำไปเรื่อยๆ แม่น ข้าน้อยก็เลยว่า แล้วแต่เหตุ แล้วแต่ปัจจัย ไปได้ก็ไป ไปบ่ได้ก็บ่ได้ไป เพิ่นเห็นผู้ข้า เพิ่นก็ว่าฟังอยู่เด้อแม่วัน ว่าสาธุ นี่ล่ะ เฮาอยากให้กำลังใจ ฟังเป็นธรรมะเด้อว่าหั่นจ้ะ กำลังใจผู้ที่มาบ่ได้ แม่น บ่มีหมู่มา จ้า บ่มีผู้พามา อ้าว ฟังไป มื้อกฐินเพิ่นก็สิเทศน์คือเก่าเนาะ จ้า แม่วัน เพิ่นก็สิเทศน์ ครูบาอาจารย์เพิ่นก็สิเทศน์ เออ ก็ญาติธรรมก็มาฟังเทศน์ในงานกฐิน ก็สิเป็นบวชพราหมณ์เนาะแม่เนาะ จ้า บวชพราหมณ์ นุ่งขาวห่มขาวก็ได้ บ่นุ่งก็ได้ แต่ว่ามันอยู่ที่ใจ เออ แม่นเฮาสิบ่รักษาศีลแปด เฮาก็มาร่วมได้ ก็ตามธรรมเนียม เออ เพิ่น ตามธรรมเนียม เออ สิ่งใดที่เฮาทำได้ทำไป สิ่งใดที่เฮาทำมันฝืนใจเจ้าของ ก็บ่ต้องทำเนาะ จ้า ให้มันโล่ง ให้มันโล่งใจเจ้าของนั่นล่ะคือความสุขความสบาย เออ ในจิตในใจของเฮานั่นล่ะคือบุญ จ้า หลายท่านหลายคนว่า โอ้ย อยากไปอยู่ แต่บ่กล้ารับศีลแปด บ่กล้ารับศีลแปด ก็บ่เป็นหยัง เอ้า ศีลห้าก็บ่เป็นหยังแม่ จ้า เออ กินข้าวแลงเจ้าก็กินแล้ว เจ้าก็ไปเข้าสวดมนต์นำหมู่ ก็ฟังเทศน์นำหมู่ก็ได้ เออ คือลางคนก็ป่วยเนาะ จ้า มีโรคมีภัย เพิ่นบ่ได้เลือกชั้นวรรณะ เออ เพิ่นให้ธรรมะทุกชาติศาสนา จ้า บ่ว่าแต่ศาสนาพุทธ ศาสนาคริสต์ เขาเจ้าก็มาฟังคือกันเทศน์ เขาเจ้าก็ใส่บาตร เขาเจ้าก็ทำทุกอย่างคือเฮา ศาสนาคริสต์ก็ดี เพิ่นบ่ได้เลือกชั้นวรรณะ จ้า เออ เวลามาจั่งซี้ เขาเจ้าก็มาคือกัน ผู้เพิ่นมีศีลมีธรรมเนาะคุณแม่ อยากเฮ็ดบุญเฮ็ดทานเนาะ เพิ่นบ่ได้เลือกว่าศาสนาหยัง แม่นบ่ แท้เฮาก็บ่ได้ว่าศาสนานั้น ศาสนานี้บ่ต้องมาร่วม เฮาอยากให้ร่วมกัน จ้า เออ ประเทศไทยเฮานี่แม่นสิหลายศาสนาก็อย่า เพิ่นสอนให้คนเป็นคนดีเบิด แม่น เออ เป็นคนดีแล้วเป็นคนมีความกตัญญูกตเวที จ้า ได้แม่ เออ สอนให้ดูแลพ่อแม่ แม่น เออ สอนให้มีความฮักกัน แพงกัน สอนให้เป็นคนเมตตา เออ สอนให้เฮามีกำลังใจสู้ชีวิต จ้า เออ ให้ฮักแพงกัน ให้แบ่งปันกัน มีหยังให้แบ่งกัน คนร่วมโลกนี่คือ เป็นเพื่อนเกิดแก่ ค่ะ เจ็บตาย บางทีสักมื้อหนึ่งก็อาจจะได้อาศัยกันเนาะคุณแม่ ค่ะ ทุกอย่างบ่ได้อาศัยแนวหนึ่ง บ่แน่บ่นอนเนาะ ก็ได้อาศัยแนวหนึ่งเนาะ แม่น คนนี่สิบ่ดีล้วน จ้า มีดีอันหนึ่ง บ่ดีอันหนึ่ง แม่น จังซี้ แต่ละคนบ่ดีไปเบิด บ่ดีไปเบิด จ้า อย่าคิดว่าทุกคนสิดีล้วนเนาะ คือเบิ่งตัวผู้ข้านี่แหละ มันมี แม่น ทั้งดีทั้งไม่ดี จ้า แต่ว่า ขนาดองค์สัมมาสัมพุทธเจ้า จ้า เพิ่นก็ยังมีคนติฉินนินทาเนาะแม่เนาะ แม่น ก็พยายามให้ดีๆ นั่นแหละคุณแม่ บ่แม่นว่าบ่มีผู้ติฉินนินทาเพิ่นเด้ จ้า องค์สัมมาสัมพุทธเจ้าติฉินนินทาคือกัน แต่ว่าเพิ่นมีความอดทน แม่น อดกลั้น คือครูบาอาจารย์เฮานี่ล่ะ คือเฮานี่ล่ะ เอ้า ผู้ใดอยากมาย่อง ผู้ใดอยากได้มาติ เฮาก็บ่ว่าหยัง จ้า เนาะ ยอมรับทุกสิ่งทุกอย่างที่เข้ามาในชีวิต เจ้าเว้าดีเนาะ เจ้าเว้าถูกเนาะ ก็ถูก ก็บ่ถูก จังซี้นะแม่ บ่เคย หยังก็เพิ่นว่าหลงใหล จ้า ในคำเยินยอสรรเสริญนี่ แม่ปุ้นบ่เคย ว่าเว้าดีเว้าถูกบ่ ก็มีแต่ ฟังไปเด้อ สาธุเอาแล้วคุณแม่ ฟังไปเด้อ จ้า อันใดมันที่มันบ่ถูก บ่ต้อง บ่เข้าหลัก ก็ปล่อยไปเนาะ จ้า แม่เนาะ อันใดที่มันถูกต้องในศีลในธรรมที่เว้าไปแล้ว ค่ะ ก็ให้เก็บเอาไปศึกษาเนาะแม่เนาะ เอาไปถือไว้ นี่ล่ะคือ แม่น มื้อนี้เอาเต็มชั่วโมง ให้พ่อแม่พี่น้องได้ฟังเบิดเวลา จ้า มื้อนี้เปิดหน้าเปิดตาพร้อมมื้อนี้เนาะ คือแม่ปุ้นกับแม่วันนี่ จ้า สองคน จบแปด ความรู้จบแปด หากว่าแม่ปุ้นกับแม่วันเข้ารายการแล้ว จ้า ผิดพลาดก็ขอโทษขออภัยนำท่านผู้รู้ทุก จ้า ทุกท่าน มื้อนี้เบิดเวลา สิขออำลาพาจากไปก่อน มื้อหน้าพ้อกันใหม่ ขอญาติธรรมของเฮาจงมีแต่ความสุข ความเจริญ ให้มีอายุ วรรณะ สุขะ พละ ร่างกายแข็งแรงสุขุสุคน มื้อนี้ขอกราบนมัสการลาหลวงพ่อวิระ สีลโสโต พร้อมญาติธรรมทุกท่านทุกคน มื้อนี้ธรรมะสวัสดีค่ะ ค่ะ